broken heart. Huh? 2004 డిసెంబర్ 26న ఇండియన్ సముద్రంలోని భూకంపం వల్ల ఏర్పడ్డ సునామీ కారణంగా ప్రపంచం మొత్తం మీద 2,30,000 పైగా ప్రాణాలు కోల్పోయారు. అయితే ఈ సునామీ నుంచి 10 సంవత్సరాల అమ్మాయి 100 మందికి పైగా ప్రాణాలను కాపాడింది. వివరాలకు వెళ్తే ఈ సునామీ వచ్చే సమయానికి యూకేకి చెందిన టిల్లీ స్మిత్ అనే 10 ఇయర్స్ బేబీ తన ఫ్యామిలీతో కలిసి క్రిస్మస్ వేడుకలు చూడడానికి థాయిలాండ్ వెళ్ళింది. మైకోవా బీచ్లో ఆడుకుంటున్న సమయంలో తాను ఒక విషయాన్ని గుర్తించింది. సముద్రం తీరం నుండి నీరు తగ్గడం మరియు సముద్ర ఉపరితలంపై బుడగలు రావడం గమనించింది. సునామీ రాబోతుంది అని తెలిసిన తను తన తల్లిదండ్రులను అప్రమత్తం చేసింది. వారు బీచ్లో ఉన్న వారిని మరియు వారు ఉంటున్న హోటల్ వారిని అప్రమత్తం చేయడం వల్ల ఆ బీచ్ని ఖాళీ చేయించారు. అలా సుమారు 100 మందికి పైగా సునామీ నుంచి బయటపడి ప్రాణాలు దక్కించుకున్నారు. ఇదంతా కేవలం సునామీ వచ్చే కొన్ని నిమిషాల ముందే జరిగింది. అసలు ఆ అమ్మాయికి సునామీ వస్తుందని ముందే ఎలా తెలిసింది? ఆ అమ్మాయికి ఏమైనా శక్తులున్నాయా? లేదు. ఇదంతా జస్ట్ తాను 2 వారాల ముందు సునామీ గురించి భౌగోళిక పాఠంలో నేర్చుకున్న టాపిక్ వల్ల సాధ్యమైంది. మామూలు ఇంటెలిజెంట్ కాదు కదా. ఒకవేళ తాను ఆ రోజు స్కూల్కి వెళ్ళకపోయి ఉంటే, ఆ పాఠం కనుక ఇంట్రెస్ట్గా విని ఉండకపోతే ఆ 100 మంది కూడా సునామీకి కొట్టుకుపోయేవారు. ఒక్కోసారి మనం నేర్చుకున్న విద్య కూడా ఎక్కడొక చోట కంపల్సరీ మనకు ఉపయోగపడుతుంది. టిల్లీ స్మిత్కి ఈ సంఘటన తర్వాత చాలా అవార్డ్స్ కూడా వచ్చాయి. ఏప్రిల్ 1 అంటే పూల్స్ డేగా అందరం జరుపుకుంటాం. ఆ రోజు ప్రాక్టికల్ జోక్స్ వేసుకుని పూల్స్ చేస్తాం మరియు పూల్స్ కూడా అవుతాం. ఆ రోజు నిజంగా ఏదైనా చెప్పినా సరే పూల్ని చేయడానికి చెప్తున్నారని మనం నమ్మం. అయితే 2015లో BMW ఒక యాడ్ని రిలీజ్ చేసింది. అదేంటంటే ఏప్రిల్ ఫూల్స్ డే రోజున ఏదైనా మీ పాత కారుని తీసుకొచ్చి కొత్త బ్రాండ్ న్యూ BMW కార్ని తీసుకెళ్ళమని. అయితే ఆ యాడ్ చూసిన అందరూ ఇదొక ఏప్రిల్ ఫూల్స్ ప్రాంక్ అని ఫూల్ అవ్వడం ఇష్టం లేక ఎవరూ వెళ్ళలేదు. నిజమే కదా, పాత కారుని తీసుకుని కొత్త కారు, అది BMW కారు ఎవడిస్తారు చెప్పండి. కానీ ఆ యాడ్ చూసిన మార్క్స్ అనే అమ్మాయి ఇది నిజం కాదులే, సర్లే ఒకసారి వెళ్ళి చూద్దాం అని ఎప్పుడో 15 సంవత్సరాల క్రితం కొన్న తన పాత నిసాన్ అవెనీర్ కార్ని తీసుకెళ్ళింది. BMW షోరూమ్ వాళ్ళు ఇచ్చిన యాడ్ ప్రకారమే ఆ కార్ని తీసుకుని కొత్త BMW కార్ కీస్ ఆమె చేతులు పెట్టారు. ఆ టైంలో ఆ అమ్మాయి ఫీలింగ్ మామూలుగా ఉండదు. మీరేదైనా పబ్లిక్ స్విమ్మింగ్ పూల్స్లో స్విమ్మింగ్ చేసినప్పుడు మీ కళ్ళు ఎప్పుడైనా ఎర్రగా మారి ఇరిటేట్గా అనిపించాయా? దీనికి కారణం ఆ వాటర్లో ఉండే క్లోరోమిన్ వల్ల. అసలు ఈ క్లోరోమిన్ స్విమ్మింగ్ పూల్ వాటర్లో ఎందుకు కలుపుతారు అనుకుంటున్నారా? వాటర్ ఫ్రెష్గా ఉండటానికో మరో కారణంగానూ వాటర్లో ఈ క్లోరోమిన్ కలపరు. ఒక కెమికల్ రియాక్షన్ వల్ల ఇది ఏర్పడుతుంది. అదేంటంటే యూరిన్లో ఉండే నైట్రోజన్ స్విమ్మింగ్ పూల్ వాటర్లో ఉండే క్లోరిన్తో చర్య జరిపి ఈ క్లోరోమిన్గా మారుతుంది. దీని కారణంగానే మన కళ్ళు ఎర్రగా మారతాయి. ఒకవేళ అలా ఎర్రగా మారాయంటే ఆ వాటర్లో కంపల్సరీ యూరిన్ మిక్స్ అయి ఉందనే అర్థం. థాయిలాండ్లో మదర్స్ డేని ఆగస్టు 12న చాలా ట్రెడిషనల్గా సెలబ్రేట్ చేస్తారు. ఆ రోజు స్కూల్ పిల్లల యొక్క మదర్స్ని పిలిపించి వారికి పిల్లల చేత విష్ చేపించి వారి తల్లి యొక్క బ్లెస్సింగ్స్ తీసుకునేలా ఆ రోజు ఒక ఈవెంట్ని చేస్తారు. తల్లి ప్రేమ గురించి అందరూ చెప్తూ ఉంటారు, కానీ నాన్న ప్రేమ గురించి చాలా తక్కువ మంది చెప్తారు. పిల్లల మీద తల్లి తండ్రి ఇద్దరు సమానంగానే ప్రేమను చూపిస్తారు. అయితే థాయిలాండ్కి చెందిన చట్ చాయ్ సామ్ పనుతై అనే ఒక తండ్రి చేసిన పనికి బెస్ట్ మదర్ పేరుని తెచ్చిపెట్టింది. శామ్కి 2 కుమారులు. వీరి యొక్క తల్లి శామ్తో విడాకులు తీసుకుని 2 పిల్లల్ని వదిలేసి యూరోప్లో సెటిల్ అయిపోయింది. శామ్ తన పిల్లలు అందరి మదర్స్ వస్తున్నారు, మా మదర్ రావట్లేదు అని ఫీల్ అవ్వకూడదని ఆ స్కూల్ ఫంక్షన్కి లేడీ డ్రెస్ వేసుకుని మదర్లా వెళ్ళాడు. అక్కడ అందరి మదర్స్లానే కూర్చుని పిల్లల్ని బ్లెస్ చేసి పిల్లలకి మదర్ రాలేదన్న ఫీలింగ్ రాకుండా చేశాడు. అందరి నుంచి బెస్ట్ మదర్ అనే పేరును పొందాడు. రియల్లీ గ్రేట్ డాడ్. మనకు వెక్కిళ్ళు వచ్చినప్పుడు చాలా అన్కంఫర్ట్ ఫీల్ అవుతాం. వెక్కిళ్ళు తగ్గడానికి వాటర్ తాగుతాం. అయినా తగ్గకపోతే మన శ్వాసని హోల్డ్ చేసి వెక్కిళ్ళు కంట్రోల్ చేసుకోవడానికి ట్రై చేస్తాం. ఒక్కోసారి ఏం చేసినా సరే మనకి ఎక్కిళ్ళు అనేవి తగ్గవు. అలా మీకు ఎంత టైం వరకు ఎక్కిళ్ళు తగ్గకుండా ఉన్నాయి? మహా అయితే 3 లేక 5 నిమిషాలు ఉండవచ్చు. అయితే చార్లెస్ ఓస్బర్న్ అనే వ్యక్తికి ఎంత టైం వరకు ఎక్కిళ్ళు ఆగకుండా వచ్చాయనుకుంటున్నారు? 68 సంవత్సరాల పాటు ఆగకుండా వెక్కిళ్ళు వచ్చాయి.
1922లో స్టార్ట్ అయిన ఎక్కిళ్ళు 1990 వరకు ఆగకుండా అంటే 68 సంవత్సరాల పాటు వచ్చాయి. ఈ ఎక్కిళ్లకు ఎక్కువ సమయం వచ్చిన ఎక్కిళ్లుగా గిన్నిస్ వరల్డ్ రికార్డ్స్లో చోటు కూడా దక్కింది. వివరాల్లోకి వెళ్తే చార్లెస్ 1922లో 350 పౌండ్స్ బరువును బలవంతంగా ఎత్తి కింద పడిపోయాడు. అప్పుడు తనకేమీ అవ్వలేదు అని అనుకున్నాడు. కానీ తన మెదడులో పిన్ పరిమాణంలోని రక్తనాళం పాడైనట్లు తనని చెక్ చేసిన డాక్టర్ చెప్పాడు. దీని కారణంగానే వెక్కిళ్ళు అనేవి చార్లెస్కు స్టార్ట్ అయ్యాయి. మొదట నిమిషానికి 40 సార్లు ఎక్కిళ్ళు వచ్చాయి. తర్వాత నిమిషానికి 20కి తగ్గి తాను చనిపోయే 1 సంవత్సరం ముందు అంటే 1990లో ఆగిపోయాయి. చార్లెస్ 1991లో చనిపోయాడు. తన జీవితకాలంలో మొత్తం 430 మిలియన్ టైమ్స్ ఎక్కిళ్ళను ఎక్కినట్లు అంచనా వేశారు. 68 సంవత్సరాలు వెక్కిళ్ళతో జీవించడం అంటే మామూలు విషయం కాదు. ఈ జాబితాకు చెందిన మరో వ్యక్తి క్రిస్టోఫర్ సాన్స్. ఇతనికి 2016లో స్టార్ట్ అయిన ఎక్కిళ్ళు 3 సంవత్సరాల పాటు ఆగకుండా వచ్చాయి. బ్రెయిన్ సర్జరీ చేసిన తర్వాత తగ్గాయి. మరో వ్యక్తి జెన్నిఫర్ మీ అనే అమ్మాయికి 2007లో నిమిషానికి 50 చొప్పున ఆగకుండా 35 రోజులు వెక్కిళ్ళు వచ్చాయి. ఏం చేయకుండానే వెక్కిళ్ళు ఆగిపోయాయి. ఈ రోజుల్లో ఇంటర్నెట్ వాడకం చాలా ఎక్కువగా ఉంది. ఇంటర్నెట్ ఉపయోగించి మనం ఏదైనా మన మొబైల్ లేదా ల్యాప్టాప్ నుంచి చేయవచ్చు. మన ఇంటర్నెట్ ఉపయోగించి ఏదైనా వర్క్ చేస్తున్నప్పుడు నెట్ కనెక్షన్ కొంచెం స్లో అయి బఫర్ అయితే మనకి చాలా ఇరిటేషన్ వస్తుంది. ముఖ్యంగా మనకి ఇష్టమైన వాళ్ళతో చాటింగ్ లేదా వీడియో కాల్ మాట్లాడుతున్నప్పుడు బఫర్ అయితే ఆ ఇంటర్నెట్ ప్రొవైడర్ని తిట్టంటూ ఉండదు, అంత చిరాకు వస్తుంది. ఒకవేళ అనుకోకుండా 12 గంటల పాటు ఇంటర్నెట్ ఆగిపోతే మన పరిస్థితి ఏంటి? మ్యాటర్లోకి వెళ్తే 2 దేశాల మధ్య 12 గంటల పాటు ఇంటర్నెట్ అనేది ఆగిపోయింది. వివరాల్లోకి వెళ్తే జార్జియా మరియు అర్మేనియా దేశాలలోని ప్రజలు 2011 మార్చ్ 28 సాయంత్రం చాలా సీరియస్గా ఇంటర్నెట్ ఉపయోగించి వాళ్ళ పనులు చేసుకుంటున్న సమయంలో సడన్గా ఇంటర్నెట్ కనెక్షన్ ఒక్కసారిగా ప్రాబ్లం స్టార్ట్ అయింది. సుమారు 12 గంటల పాటు ఇంటర్నెట్ అనేది లేదు. అసలు సడన్గా ఇంటర్నెట్ ప్రాబ్లం ఎందుకు వచ్చింది, ఏమైంది అంటే దానికి కారణం ఒక 75 సంవత్సరాల బామ్మగారు. వైర్స్ లోపల ఉండే కాపర్ని అమ్ముకుంటూ జీవనం సాగిస్తారు. అయితే జార్జియా మరియు అర్మేనియా దేశాల మధ్య ఇంటర్నెట్ ఫైబర్ ఆప్టికల్ కేబుల్ భూమి లోపల ఉండాల్సింది వర్షాల కారణంగా బయటకు వచ్చింది. పాత వైర్స్ కోసం వెతుకుతున్న బామ్మగారి కంట్లో ఇది పడింది. అంతే 30 అడుగుల వరకు కట్ చేసి అమ్మేసింది. ఇంటర్నెట్ కట్ అయింది. దీనికి గాను బామ్మగారికి 3 సంవత్సరాల పాటు జైలు శిక్ష పడింది. సాధారణంగా మనం ఏదైనా కొత్త ప్లేస్కి వెళ్ళినప్పుడు మనకు సరిగా నిద్ర పట్టదు. దీనికి కారణం మీ బ్రెయిన్ మీకు సంరక్షణగా ఉండటమే. చాలా జంతువులు పడుకున్నప్పుడు వాటి యొక్క బ్రెయిన్లోని సగం పడుకుని మిగతా సగం ఏదైనా ప్రమాదం జరిగితే అలర్ట్ చేయడానికి మెలకుగా ఉంటుంది. అదే ప్రక్రియ మనం ఏదైనా కొత్త ప్లేస్కి వెళ్ళి పడుకున్నప్పుడు జరుగుతుంది. దీనినే పోస్ట్ నైట్ స్లీప్ ఎఫెక్ట్ అంటారు. కొంతమందికి అయితే ఈ పోస్ట్ నైట్ స్లీప్ ఎఫెక్ట్ అనేది ఉండదు. వారు ఏ ప్లేస్కి వెళ్ళినా చాలా హ్యాపీగా పడుకుంటారు. చూశారు కదా ఫ్రెండ్స్, అన్నౌన్ అండ్ ఇంట్రెస్టింగ్ ఫన్నీ ఫ్యాక్ట్స్. ఇందులో మీకు ఏదైతే ఇంట్రెస్ట్ కనిపించిందో కింద కామెంట్ సెక్షన్లో తెలియజేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి. అలాగే మీ దగ్గర ఏమైనా సందేహాలు సలహాలు ఉంటే కింద కామెంట్ సెక్షన్లో తెలియజేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ అండ్ సపోర్ట్. హ్యావ్ ఏ నైస్ డే. కీప్ స్మైలింగ్.